저희만 전자레인지 청소해요? 냉장고도 그래요. 같이 쓰는데 왜 저희만 청소해요? 아이, 내가 전자레인지랑 냉장고를 사용하지 않으니까. 매니저님 다이어트 한다고 전자레인지 돌려서 닭가슴살 드셨잖아요. 그리고 냉장고에 매니저님 이름으로 써져 있는 냉면 육수 아직도 그대로 있어요. 유통기한 지났는데 언제 버리실 거예요? 내가 전자레인지 쓰면서 뭐 닭가슴살 하면서 육수가 흐른 적이 있어? 뭐가 흐른 적이 있어? 소스가 흐른 적 매니저님 있어? 돌릴 때마다 맨날 육수 흘려요. 언제? 맨날요, 맨날. 정확한 날짜 얘기해봐. 매니저님 맨날 흘리셨고요. 지금 빨리 가서 냉장고에 있는 거 버리세요. 지저분하니까 냉장고에 매니저님 거 마지막에 청소 한번 하세요.